హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శివాంష్ కలెక్షన్స్. సో ముందుగా మన ఛానల్ని ఫస్ట్ టైం చూసే వాళ్ళు అయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. అలాగే మన వీడియోస్ నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, లాస్ట్లో బెల్ ఐకాన్ ట్యాప్ చేసుకోండి అన్ని నోటిఫికేషన్స్ కోసం. సో ఇవాళ వీడియో వచ్చేసి అమెజాన్లో ఒక ఐటమ్ ఆర్డర్ చేసామన్నమాట. సో దాని అన్బాక్సింగ్ వీడియో చేస్తున్నాను. సో ఇది వచ్చేసి మనకు అమెజాన్లో ఓన్లీ 1250 రూపీస్కి మనకు ల్యాప్టాప్ అనేది వచ్చింది. సో ఈ ల్యాప్టాప్ ఎలా ఉందో ఏంటో ఓపెన్ చేసి చూద్దాం ఇప్పుడు. సో 1250 రూపీస్కి ల్యాప్టాప్ ఏంటి అని చెప్పేసి అనుకుంటున్నారా? సో ఇదన్నమాట మన ల్యాప్టాప్. యాక్చువల్గా ఇది కిడ్స్ ల్యాప్టాప్. సో ఇది మనం ఆర్డర్ చేసిన ల్యాప్టాప్ అనమాట, కిడ్స్ ల్యాప్టాప్. సో ఇక్కడ ఏంటంటే మెయిన్ మనకి ఇంగ్లీష్ లెర్నింగ్ అని చెప్పేసి ఒక హెడ్డింగ్ అయితే ఉంది. విత్ ఆల్ న్యూ జంబో యూజ్ కేబుల్ అనమాట. సో కేబుల్ కూడా ఇచ్చారు అంట. అండ్ సో ఇక్కడ చూడండి, కంప్యూటర్ డిసిఎస్ మొబైల్ ఫోన్ ఛార్జర్తో కూడా పెట్టుకోవచ్చు అండ్ పవర్ బ్యాంక్తో కూడా మనం దీన్ని ఛార్జ్ చేసుకోవచ్చు. సో మౌస్ కంట్రోల్ కూడా ఉందని ఇక్కడ మెన్షన్ చేశారు. విత్ న్యూ ప్లగ్ అండ్ ప్లే ఫీచర్స్ అనమాట. సో ఇది వచ్చేసి ఐటమ్ మనకి 3+ ఇయర్స్ వాళ్ళకంట యాక్చువల్గా. కానీ మా బాబు వచ్చేసి 2.6 ఉంటాడు. బట్ ఓన్లీ ఇది తీసుకోవడానికి మెయిన్ రీజన్ ఏంటంటే మా చెల్లి వర్కింగ్. సో ఆమె దగ్గరికి పోయి ఊరికే ల్యాప్టాప్ కావాలని డిస్టర్బ్ చేస్తాడు. సో వాడి కోసం ఆడుకోవడానికి అని చెప్పేసి ఇది ఆర్డర్ చేసాము. అండ్ ఇక్కడ చూస్తే మీరు 20 యాక్టివిటీస్ ఫర్ లెర్న్ అండ్ ప్లే అని ఇచ్చారు. సో ఇక్కడ ఏంటి అని చెప్పేసి కూడా ఇచ్చారు, మనం దీంట్లో మనం ఏం చేయొచ్చు అని చెప్పేసి. సో లెట్స్ లెర్న్ లెటర్స్, లెట్స్ లెర్న్ సమ్ వర్డ్స్, లెట్స్ లెర్న్ సమ్ నంబర్స్ అండ్ లెట్స్ ప్లే మెలోడీస్, లెట్స్ ప్లే గేమ్స్. సో ఇవన్నీ ఆప్షన్స్ ఇందులో ఉన్నాయంట. సో ఇది ఎలా ఉందో ఏంటో మనం ఓపెన్ చేసి చూద్దాము. సో ఇదన్నమాట సో ల్యాప్టాప్. సో మనకైతే ఇలా ఉంటుంది. సో ఓపెన్ చేసి చూద్దాం అసలు ఇందులో ఏముంది, ఎలా ఉందో. సో ఇది ఓకే. సో మనకు ఓవరాల్గా మన ల్యాప్టాప్ అయితే ఇలా వచ్చేసింది. సో ఇక్కడ చూసారా మనకు బ్యాక్, ఇది వచ్చేసి మనకి బ్యాటరీస్ కూడా యూజ్ చేయొచ్చు అనుకుంటా. సో ఇది ఒక ఆప్షన్ ఇచ్చారు. అండ్ ఇక్కడ వచ్చేసి మనకు ఛార్జింగ్ పిన్ అని ఇచ్చారు. సో ఛార్జింగ్ చేసుకోవడానికి. సో ఓపెన్ చేసేద్దాము. సో వావ్, ఇది మన ల్యాప్టాప్ అనమాట. మీరు చూసారా, ఇక్కడ వచ్చేసి మనకు ఆల్ఫాబెట్ చార్ట్ ఇచ్చారు విత్ పిక్చర్స్. అండ్ ఇక్కడ వచ్చేసి మనకు యాస్టీస్గా కీబోర్డ్ ఇక్కడ వచ్చేసి మనకు యాస్టీస్గా కీబోర్డ్ వచ్చేసింది. ఓకే. అండ్ దిస్ ఈజ్, నాకు తెలిసి ఇది మనకి మౌస్ అనమాట. సో మౌస్ కంట్రోల్ అని చెప్పారు కదా. సో ఇది వచ్చేసి మనకు మౌస్. అండ్ ఇక్కడ వచ్చేసి చాలా మనకి ఆపరేటింగ్కి బటన్స్ అని ఇచ్చారు. సో ఇది దేనికోసం అని చెప్పేసి మనం యూజ్ చేస్తే తెలుస్తుంది. అండ్ ఇక్కడ వచ్చేసి అన్నీ ఇచ్చారనమాట. మనకు మామూలుగా ఎలా ఉంటుంది సిస్టంలో, సో అలా ఉంది. ఇంగ్లీష్ లెర్నర్. ఇది వచ్చేసి ఇందాక చెప్పాను కదా, లెట్స్ లెర్న్ లెటర్స్ నంబర్స్ అని చెప్పేసి. సో ఇక్కడ ఒకటి అలా కాలం ఇచ్చారు. అండ్ ఇక్కడ వచ్చేసి నార్మల్గా మనకి యూజర్స్ ఐడి అని చెప్పేసి ఇచ్చారు. ఓకే. సో ఇది ఫైనల్గా మన ల్యాప్టాప్. సో కిడ్స్కి అయితే బాగా యూజ్ అవుతుంది అనుకుంటున్నాను నేను. అండ్ సో మా బాబు కోసం అయితే ఆర్డర్ చేసాము. 1250 రూపీస్ అన్నీ అప్రాక్స్ 1250 రూపీస్ పడ్డది అనమాట దీనికి కాస్ట్. సో మీరు ఎవరైనా ఇంట్రెస్టెడ్ ఉండి మీ పిల్లల కోసం ఎవరైనా ఆర్డర్ చేయాలనుకుంటే నేను దీన్ని లింక్ అనేది మీకు డిస్క్రిప్షన్ బాక్స్లో మెన్షన్ చేస్తాను. సో యూ కెన్ ఆర్డర్. సో ఇది మన ఇవాల్టి వీడియో అనమాట. సో థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియో వన్స్ అగైన్. ఓకే. సో బాయ్.